আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থেকে আপনারা স্বাগত জানাইয়ার। আলহামদুলিল্লাহ, আমরার ফার্মর প্রায় 3.5 মাস অই গেছে। তো আস্তে আস্তে এখন আপনারা দেখতা পাররা যে আমরার অনেকগুলো বাচ্চা বড় অওয়া শুরু করছে, কবুতরর বাচ্চাগুলা। তো বর্তমানে প্রায় 10-12 জোড়া বাচ্চা আছে, তো ছোট বড় মিলাইয়া সকলতায়। তো কবুতরর যে বাচ্চা, তারা আবার একটা জিনিস অয় যে ছোট বড় অই যায় কিছু। ছোট বড় অই গেলে গিয়া তখন কিতা অয়, ছোটটা খাইতে পারে না মা বাপর কাছ থেকে, বড়টায় খাইয়ে নিয়ে খাই যায়। তো সবসময় বড়টা দেখা যায় বড় অই যায় আগে। দেখতা পাররা আপনারা জোড়ার মাঝে বড়টা পুরা বড় অইয়া আছে, কিন্তু ছোটটা ছোট রইছে। একদিনর বেশ কম বাচ্চা, কিন্তু ওগুলা ছোট অই যায়, কারণ ছোটটায় মার কাছ থেকে খাইতে পারে না প্রপারলি, বড়টায় খাইলে এনে খাইলায়। তো এর জন্য আমরা দেখতা পাররা যে খানি আলাদাভাবে এটারে মিক্স করিয়া, পাউডার খানিরে মিক্স করিয়া আলাদাভাবে আমরা এগুলা খাবাই বাচ্চাগুলারে, যাতে ছোটটাও এটা সমান বড় অইতো, খানি খাইয়া যাতে ছোটটা একটু হেলদি হয়। অনেক সময় দেখা যায় ছোটটা একবারে হালাক পড়ি গেছে, খাইতেও পারে না। মা বাপর কাছ থেকে খাইয়া খাইতে পারে না, বড়টায় খাইলে খাইয়া ছোটটা অলরেডি ছোট অই যায়। বিশেষ করি যারা কবুতর পালইন তারা তো সকলে জানইন, দেখইন যে একটা ছোট থাকি যায়, একটা বড় থাকি যায়। ইটা তনে ফরিয়াদ পাওয়ার একটা উপায় আছে, কিন্তু ই উপায়টা আমরার ফার্মো করা সম্ভব অয় না, কারণ এদিকে আমরা অনেকগুলা কবুতর, প্রায় 100 জোড়া কবুতর, 100-র উপরে আছে, 100 জোড়ার উপরে আছে আমরা কবুতর। সবগুলো আমরার গিরিবাজ, কাগজি, গুল্লা, এগুলা দেশি কবুতর, গুল্লা কবুতর খুব কম, বেশিরভাগ গিরিবাজ। কাগজি আছে, বাক্কা কয়েক জোড়া কাগজি আছে। তো যেগুলা বাচ্চা আছে সকলটাই দেখতা পাররা যে আপনারা এখন খানি খাবার মিক্স, এগুলা অইলো গিয়া মিক্স খাবাররে পাউডার করিয়া, গুঁড়া করিয়া, আর এটারে হান্ডির মাঝে গরম পানি দিয়া এটা মিক্স করা হয়, করিয়া এটারে সসি বানাইয়া একটু আর খাওয়ানি হয়। এবং কইছি যতটা ছোট বাচ্চা আছে সকলটিরে খাওয়াইবার লাগি, কারণ ছোট বাচ্চাগুলা বেশি ছোট থাকি যায়। আলহামদুলিল্লাহ, এই কয়েকদিন ধরি খাবাইন্না দেখরাম মোটামুটি সকলটিও সুস্থ আছে, ভালা আছে। গত কয়েকদিন আমরা নয়া থাকনায় আমরার বাচ্চা, অনেক বাচ্চা মারা গেছে, অনেক বাচ্চা অসুস্থ অইয়াও মারা গেছে, খানি বেগেও মারা গেছে। এখন আলহামদুলিল্লাহ 2-3 মাসে আমরা মোটামুটি কিছু বুঝতা পারছি। তাছাড়া আমরার ফরহাদ ভাই তান ঢাকা তনে তাইন খুব হেল্প করইন আমারে, যে কোনো সময় মেসেজ দিলে সাথে সাথে answer. Any problem হয় যদি ফরহাদ ভাইরে খালি মেসেজ দেই, তাইন সাথে সাথে কইবা, "ওটা করো, ওটা করো, ওটা করো।" তো তান পরামর্শে আলহামদুলিল্লাহ আমরার কবুতর ফার্ম এখন পুরা প্রপারলি সুন্দর আছে, সব কিছু ঠিকঠাক আছে, কোনো কবুতর অসুস্থও নাই। যেলা কইরা আমরা ওলা কাজ করার চেষ্টা কররাম। সুমন মিয়ারে আমি কন্টিনিউ কইয়া কইয়া দিরাম, তাইন কিতা করতা না করতা। আমরা এই মুহূর্তে স্টার্ট করছি, আপনারারে ইনশাল্লাহ রেগুলার ভিডিও দেখাইবার চেষ্টা করমু যে আমরা ফার্মো কিতা অইরো না অইরো, রেগুলার আমরা ভিডিও করমু। যেমন এখন দেখাইরাম যে বাচ্চারে খানি কিলা খাওয়ানি অর, পরে দেখাইমু আমরা কবুতর, বড় কবুতরগুলা খানি কিলা খাওয়ানি অর, ফিঞ্জিরাত কবুতরগুলারে কিতা করা অর। তো এগুলা মানে পুরা time to time আপনারারে সকলতা দেখাইমু, আপনারা সাথে থাকবা। আর বিশেষ করি সাবস্ক্রাইব করিয়া রাখবা, কারণ সাবস্ক্রাইব করলে অইবো কিতা, আপনারা আমার নেক্সট ভিডিওটা কুইক পাইলিবা। তো নেক্সট ভিডিওটা দেখতা পারবা কিতা কররাম না কররাম আমরা ফার্মো। তো দেখতা পাররা এখানো গিয়া কবুতরর সব বাচ্চা গিয়া দল অইছে। তো এই মুহূর্তে বাক্কা কয়েক জোড়া বাচ্চা বড় অইছে আলহামদুলিল্লাহ। আর ছোট ছোট আর বাচ্চা যেগুলা 3 দিন 4 দিন অইছে, এগুলার খাবানি এখনো অয় না, কারণ এগুলার মা বাপে খাবায়। যেগুলা 8-10 দিন প্লাস অই গেছে, ওগুলারে খাবানি স্টার্ট করছি। তো ফরহাদ ভাইরে ধন্যবাদ জানাইরাম, তাইন কন্টিনিউ যেনে আমরারে হেল্প কররা। আমরা তান পরামর্শে আমরা ইনশাল্লাহ ফার্ম লইয়া অনেক আগাইবার চেষ্টা করমু। আর আপনারা এর মধ্যে দেখা খানি মোটামুটি শেষ। তো লাইক কমেন্ট করবা, সাবস্ক্রাইব করবা সকলে, আর আমরারে হেল্প করবা। যদি কোনো সমস্যা দেখইন আপনারা, আমরারে জানাইবা, আমরা আরও সুন্দর করার চেষ্টা করবো। এখানে মাঝে আরও কিছু লাইটিং করিয়া আরও একটু ক্লিয়ারলি আনার চেষ্টা করবো। দেখতা পাররা এই মুহূর্তে সুমন মিয়া খানি দিরা পিঞ্জিরার ভিতরে। পিঞ্জিরা খানি দেওয়ার বাদে আমরা নেক্সট আর একটা পর্ব করবো ইনশাল্লাহ। লফটর কবুতর লইয়া সম্পূর্ণ দেখাইব। আর এটা পরিচালনা সুমন মিয়া করবা। এই মুহূর্তে বিদায় নিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।